ప్రభు నామములోనే మీ అందరికీ వందనాలు. అర్థమైంది కదండి? మరి చెప్పండి. I take this opportunity to thank the responsible brethren for inviting me also to come and share the word of God. నాకు ఇవ్వబడిన ఈ అవకాశాన్ని బట్టి సహోదరుల ద్వారా నేను దాన్ని అందిపుచ్చుకొని దేవుని వాక్యాన్ని మీకు అందించడానికి రావడానికి ఇచ్చిన దాన్ని బట్టి దేవుని స్తుతిస్తున్నాను. ఆ ఫ్యాన్ ఆపేనైనా సౌండ్ ఎక్కువైంది. ఓకే, థ్యాంక్ యూ. So far we have been listening the beautiful song sung by the choir. కొయిర్ వారి ద్వారా ఇంతవరకు చాలా అద్భుతమైన కీర్తనలు మనం విన్నాం. And it was more attractive because they had very special uniform also prepared for this occasion. ఈ యొక్క సందర్భానికి అనుగుణంగా వారు ప్రత్యేకమైన దుస్తులు కూడా ధరించి పాటలు పాడడం మనందరికీ ఆకర్షణీయంగా ఉంది. But the speakers don't have any uniform. స్పీకర్స్కి మాత్రం యూనిఫామ్ ఇవ్వలేదు మీరు. To start our meditation, we shall turn to the book of Romans, chapter 8. రోమాపత్రిక 8వ అధ్యాయం నుంచి మనము దేవుని వాక్య ధ్యానాన్ని ప్రారంభిద్దాం. Romans 8, verse 29. 29వ వచనం నుంచి ప్రారంభిద్దాం. 28 and 29. 28, 29 వచనాలు నేను చదువుతున్నాను. జాగ్రత్తగా మీరు గమనించాల్సిందిగా ప్రభు పేట మనం చేస్తున్నాను. దేవుని ప్రేమించు వారికి అనగా ఆయన సంకల్పం చెప్పిన పిలువబడిన వారికి మేలు కలుగుటకై సమస్తమును సమకూడి జరుగుచున్నవని ఎరుగుదుము. ఎందుకనగా తన కుమారుడు అనేక సహోదరులలో జ్యేష్ఠుడగినట్లు దేవుడు ఎవరిని ముందుగా ఎరిగెనో వారు తన కుమారునితో సారూప్యము గలవారగుటకు వారిని ముందుగా నిర్ణయించెను. May the Lord add His blessings upon the portion that we read together. మనము కలిసి చదువుకున్న ఈ భాగం మీద దేవుడు తన ఆశీర్వాదాలు ఉంచునుగాక. We know that the book of Romans is the book Paul is systematically describing the subject of salvation. మనందరికీ తెలిసిన విధంగా అపోస్తలుడైన పౌలు ఒక క్రమమైన రీతిలో రక్షణ గురించిన వివరాలు రాస్తున్న పుస్తకం రోమాపత్రిక. Up to chapter 7, he is describing the various theological aspects of the subject of salvation. రక్షణలో ఉన్న అనేక సైద్ధాంతికమైన అంశాలు మొదటి అధ్యాయం నుంచి 7వ అధ్యాయం వరకు పౌలు వివరంగా రాశాడు. And in chapter 8, he is coming to the pinnacle, he is coming to the top of that subject. 8వ అధ్యాయానికి వచ్చేటప్పటికి ఆ రక్షణ అనే ఆ యొక్క అంశంలో శిఖరాగ్రాన్ని అందుకున్న అనుభవానికి పౌలు వచ్చాడు. What are the various blessings we are going to receive because of the salvation through Jesus Christ? That is the main subject in chapter 8. ప్రభువైన యేసుక్రీస్తు మనకు అనుగ్రహించిన రక్షణ ద్వారా మనం పొందుకునే అద్భుతమైన ఆశీర్వాదాలు ఏమిటి అన్నది 8వ అధ్యాయం యొక్క ప్రాముఖ్యమైన అంశంగా ఉన్నది. Otherwise, when we compare to the Old Testament, we can say this is the milk and honey of our spiritual life. పాత నిబంధనలో మనం పోల్చి చూస్తే మన ఆధ్యాత్మికమైన జీవితానికి తేనె పాలు వంటి అంశాలు ఇవి. Or what are the blessings because of the life in the spirit in the Lord Jesus Christ? That is the main subject in chapter 8. ప్రభువైన యేసుక్రీస్తునందు ఆయన ఆత్మ ద్వారా మనకు లభించే ఆశీర్వాదాలు స్వతంత్రాలు ఎంత గొప్పవో అన్నది యొక్క అధ్యాయం యొక్క ప్రధానమైన అంశం. And the main purpose why God is saving us, that is also written here. అసలు దేవుడు మనల్ని ఎందుకు రక్షించాడో అనే ప్రాముఖ్యమైన ఉద్దేశం ఈ వచనాల్లో మనం చూస్తాం. If you ask the believers why you are saved, I strongly believe that most of them will answer, I don't want to go to hell, I want to go to heaven, that is why I am saved.
విశ్వాసుల్ని మీరు ఎందుకు యేసు ప్రభువుని నమ్ముకున్నారు, ఎందుకు రక్షించబడ్డారనే ప్రశ్నలను మనం సంధించినట్లయితే మీలో ఎక్కువ మంది ఏమని చెప్తారంటే, నేను నరకానికి వెళ్ళకూడదు, పరలోకానికి వెళ్ళాలి, అందువలన ప్రభు అయిన యేసుక్రీస్తునందు నేను విశ్వాసం ఉంచానని చెప్పేవారు ఎక్కువ మంది ఉంటారని నా అభిప్రాయం. I don't say that is a wrong answer. అది సరైన జవాబు కాదు అని నేను చెప్పను, కానీ But it is only a preliminary or a first standard or second standard student's answer. That is not a matured answer. ఇది ప్రాథమికమైన జవాబు. అంటే 1వ తరగతి 2వ తరగతి ఎల్కేజీ యూకేజీ చదువుకునే వాళ్ళకున్న జ్ఞానంతో చెప్పబడే జవాబే. అది పరిపూర్ణమైన అనుభవంతో కూడిన జవాబు కాదు. Suppose you ask Apostle Paul garu, why you are saved? ఒకవేళ మీలో ఎవరైనా అపోస్తలుడైన పౌలా నీవెందుకు రక్షించబడ్డావు అని అడిగితే What is his answer? ఆయన చెప్పే జవాబు ఏంటో తెలుసా? That is what we find in verse 29. 29వ వచనంలో మనం అది చూస్తాం. Now keep that in mind and again read that verse 29. ఇప్పుడు అపోస్తలుడైన పౌలుని మీరు ప్రశ్నించినప్పుడు ఆయన చెప్పే జవాబు ఏంటో 29వ వచనం ఉందని చెప్పాను కదా, అది మనసులో ఉంచుకున్న వచనం అందరూ ఒకసారి చదవండి. ఎందుకనగా తన కుమారుడు అనేకుల్లో జ్యేష్ఠుడగినట్లు దేవుడు ముందుగా ఎవరిని ఎరిగనో వారు తన కుమారులో సారూప్యం గలవారగటకు వారిని ముందుగా నిర్ణయించాను. కుమారుని సారూప్యం కలవారగుటకు. Did you notice that verse? ఆ పాయింట్ మీరు పట్టుకున్నారా? Paul is telling, I am saved because I am getting an opportunity to conform to the image of Jesus Christ. నేను ఎందుకు రక్షించబడ్డానంటే తన కుమారుని సారూప్యం గలవాడు అవ్వడానికి రక్షించబడ్డానని చెప్తున్నాడు పౌలు. Not just avoiding hell is my main subject. My main purpose is I want to be like Jesus. I want to conform to the image of Jesus Christ. నేను నరకం నుంచి తప్పించబడ్డం అనేది ప్రాథమికమైనది, ప్రాముఖ్యమైనది కాదు, కానీ ఆయన కుమారుడైన యేసు క్రీస్తు సారూప్యంలోనికి నేను మలచబడడం అనేది ప్రాముఖ్యమైనది నా రక్షణలో. So if you are conforming to the image of Jesus Christ, you have all the blessings including heaven. All the blessings are included in that one blessing. నీవు ఆయన కుమారుని సారూప్యంలోనికి మలచబడినట్లయితే పరలోకముతో కూడా పరలోక సంబంధమైన అన్ని ఆశీర్వాదాలు దాంట్లో ఇమిడి ఉన్నాయి, నిమగ్నమై ఉన్నాయి. And how God is making it possible that a believer can be conformed to the image of possible? How is it possible? ఒక విశ్వాసి ఆయన కుమారుడైన యేసుక్రీస్తు సారూప్యంలోనికి మలచబడ్డానికి అది ఎలాగూ సాధ్యమవుతుంది? And see the method used here. ఇక్కడ వాడబడిన పద్ధతి చూడండి. Now that he might be the firstborn among many brethren. Did you notice that? తన కుమారుడు అనేక సహోదరులలో జ్యేష్ఠుడగునట్లు. ఆ పదం మీరు చూసారా? Jeshthudu or firstborn, the usage we find here. ఇక్కడ జ్యేష్ఠుడు అనే మాట మనకి ఇక్కడ కనబడుతుంది. Jeshthudu means, firstborn means there are other children also born in that family. జ్యేష్ఠుడు అంటే మొట్టమొదటి పుట్టినవాడు కాబట్టి ఇంకా చాలా మంది ఉన్నారు ఆ కుటుంబంలో అని అర్థం. Now when we study the Gospels, మనము సువార్తలు ధ్యానించినప్పుడు we read again and again the phrase Jesus Christ, the only begotten Son of God. మనము సువార్తలు చదువుతున్నప్పుడు తరచుగా మనకి తారసపడే ఒక పదం ఏంటంటే ఏకైక పుత్రుడు యేసుక్రీస్తు అనే మాట మనం చదువుతాం. God so loved the world that he gave his only begotten Son. దేవుడు లోకమును ఎంతో ప్రేమించెను, ఆయన కుమారుని మనకు అనుగ్రహించెను అనే మాట మనం చదువుతాం. ఏకైక కుమారుని మనకు అనుగ్రహించడం చూస్తాం. What does it mean? దాని అర్థం ఏంటి? ఏకైక కుమార్. In a family there is only ఏకైక కుమారుడు. What does it mean? ఏదైనా కుటుంబంలో ఏకైక కుమారుడు అంటే అర్థం ఏంటి చెప్పండి మీరు? Only one son. ఒక్కడే, ఇంకెవరు లేరని అర్థం. No more son in that family. ఆ కుటుంబంలో ఇంకా కుమారులు ఎవరు లేరు, అందుకే అతడు ఏకైక పుత్రుడు అయ్యాడు. But see here, we find that
Jesus, that Ekaiga Kumarudu, that only begotten son, is becoming the first begotten. ఏకైక కుమారుడు లేదా అద్వితీయ కుమారుడు అనే మాట మళ్ళీ ఎలా మారిందంటే జ్యేష్ఠుడు అన్నదానికి మారింది. So how this Ekaiga Kumarudu has become the firstborn? ఈ అద్వితీయ కుమారుడు లేదా ఏకైక కుమారుడు జ్యేష్ఠుడు ఎలాగయ్యాడు? That is an important subject. అది చాలా ప్రాముఖ్యమైన అంశం. So it is in that respect we have to study about the death and the burial and the resurrection of Jesus Christ. ఆ అంశమును మనము అర్థం చేసుకోవడానికి ప్రభువైన యేసుక్రీస్తు వారి యొక్క మరణము, ఆయన యొక్క పాతి పెట్టబడ్డం, ఆయన పునరుత్థానాన్ని మనం ధ్యానం చేయాలి. Jesus said, I am the corn of wheat from heaven. పరలోకము నుండి వచ్చిన నేను ఒక గోధుమ గింజను అని చెప్పాడు. If the corn of wheat is not buried and dead, it will remain alone. ఆ గోధుమ గింజ నేలలో పడి అది కుళ్ళిపోతే అది అలాగే ఉండిపోతుంది. But if it fall down and die, it will bear much fruit. అది నేలలో పడి కుళ్ళిపోయినట్లయితే అది మరలా మొలిచి ఎక్కువ ఫలాలు ఫలిస్తుంది. So that is the principle of a corn of wheat, how the only begotten son has become the firstborn. ఈ గోధుమ గింజ నేలలో పడి అది కుళ్ళిపోయి మరలా ఎలాగ నూతన జీవాన్ని పొంది ఫలిస్తుందో ఆ సూత్రము ఏకైక కుమారుడు జ్యేష్ఠ కుమారుల్లో వర్తించింది. So our Lord Jesus Christ was the only begotten son. He was the only corn of wheat. ఆయన ఏకైక కుమారుడు, ఒకే ఒక్క గోధుమ గింజ. If that corn of wheat remained in heaven as he is, there is no more people like him in this world. ఒకవేళ ఆ గోధుమ గింజ ఆ పరలోకంలోనే ఉండిపోతే ఆయన వలె ఉన్నవారు ఈ లోకంలో ఎవ్వరు ఉండకపోదురు. But that is not God's plan. కానీ దేవుని ప్రణాళిక అది కాదు. God's plan is that there should be more people or more corn of wheat in the likeness and image of Jesus Christ. దేవుని ప్రణాళిక ఏంటంటే ఆ గోధుమ గింజ వలె ఆ కుమారుని వలె అనేకులు చాలా మంది ఉండాలనేది దేవుని ఉద్దేశం. I just read an article in a magazine. ఒక మ్యాగజైన్లో నేను ఒక రాయబడిన ఆర్టికల్ చదివాను. You know, the mummies or the burial tomb of the Egyptian pharaohs in Egypt. ఫరోలు ఐగుప్తులో ఉంటారు. ఐగుప్తు ఫరోలు పాతి పెట్టబడే ఆ సమాధుల్ని మమ్మీస్ అంటారు. So when they bury the dead body, they will keep the food items. They believe in some sort of afterlife. So they bury the food items also in that mummy with the dead body. చూడండి, ఆ ఫరో చనిపోయారు కాబట్టి వాళ్ళు లేచి ఏమైనా తింటారేమని చెప్పి ఆ యొక్క మృతదేహంతో పాటు వాళ్ళు తినే పదార్థాలు కూడా అక్కడ వారితో పాటు పాతి పెడతారంట. So recently, some years back, when they dug some of the mummies, they found like this. మొన్న కొన్ని దినాల క్రితం లేదా కొన్ని సంవత్సరాల క్రితం ఇలాంటి ఆ సమాధుల్లో ఉన్న మమ్మీస్ని, ఆ మృతదేహాలను వెలికి తీసినప్పుడు they found that they were keeping some corn, wheat and some corn also buried with this dead body. ఈ యొక్క మృతదేహంతో పాటు పక్కన కొన్ని గోధుమ గింజలు లేకపోతే కొన్ని ఫలించాలంటే ఏం చేయాలి? It is not buried, it did not die. అవి చల్లబడలేదు భూమిలో, అవి పాత పెట్టబడలేదు, చచ్చిపోలేదు. Now you understand the meaning of what Jesus said. యేసు ప్రభు చెప్పింది మీకు అర్థమైంది కదా? If I remain alone in heaven, I will remain the only begotten son forever. ఒకవేళ పరలోకంలో నేనే ఉండిపోతే గనక ఆయనకి అద్వితీయ కుమారుడిగా, ఏకైక కుమారుడిగా ఉండిపోతాను. But that is not God's plan. అది దేవుని ప్రణాళిక కాదు. God wants more and more people like me in this world. నాలాంటి వారు ఈ లోకంలో అనేక మంది దేవునికి కావాలి అని దేవుడు కోరుకుంటున్నాడు. So that is why as a corn of wheat I came from heaven to die. నేను ఒక గోధుమ గింజగా పరలోకం నుంచి దిగి వచ్చి చనిపోవడానికి వచ్చాను. So if that corn of wheat died or if that
10 kg of corn of wheat 5,000 years ago, if it was buried, if it was sown in the field, ఒకవేళ ఆ యొక్క సమాధిలో పెట్టబడిన ఆ 10 కేజీలు గోధుమ గింజలు అవి జల్లబడి నాటబడితే ఏమవుతాయి? now how many tons of wheat will be there? ఈ 5,000 సంవత్సరాలు ఒకసారి జల్లబడి మళ్ళీ కోత కోయబడి మళ్ళీ జల్లబడి అలాగొస్తే ఇప్పుడు ఎన్ని లక్షల టన్నులు అవుతాయి చెప్పండి? The whole earth will be filled with the wheat of corn of wheat, 10 kg of corn of wheat in Egypt in that day. 5,000 సంవత్సరాల పూర్వము ఆ ఐగుప్తు దేశంలో పాత పెట్టబడిన ఆ 10 కేజీల గోధుమలు సంవత్సరం వాటిని వ్యవసాయం చేస్తే గనక ప్రపంచమంతా గోధుమలతో నిండిపోతుంది. So that is the significance of the death, the burial and the resurrection of Jesus. ప్రభువైన యేసుక్రీస్తు మరణము, ఆయన సమాధి, ఆయన పునరుత్థానం యొక్క ప్రాముఖ్యత అది. So our Lord Jesus Christ came to this world to die for us on the cross of Calvary like a corn of wheat. ప్రభువైన యేసుక్రీస్తు వారు పరలోకం నుండి దిగి వచ్చి ఒక గోధుమ గింజ వలె సిలువలో మరణించడానికి ఆయన వచ్చాడు. So look at the corn of wheat and the Lord Jesus Christ. ఆ గోధుమ గింజను ప్రభువైన యేసుక్రీస్తుని మీరు పరిపోల్చి చూడండి. You bury a corn of wheat on the ground. ఒకవేళ ఒక గోధుమ గింజను భూమిలో పాతి పెడితే a plant is grown from that corn of wheat. ఆ ఒక్క గోధుమ గింజ నుంచి ఒక మొక్క వస్తుంది. So how many corn of wheat will be in that plant? ఒక గోధుమ గింజకి మొక్క వచ్చిన తర్వాత ఎన్ని గోధుమ గింజలు ఉంటాయి? ఒకటి ఉంటాయా, రెండు ఉంటాయా? Maybe 60-fold, 100-fold corn of wheat in that new plant. ఆ కొత్త మొక్కకి ఆ ఒక్క గోధుమ గింజ నుంచి 60 అంతలు 100 అంతలు దాని మీద ఉంటాయి. You look at the new corn of wheat in that new plant. ఇప్పుడు కొత్తగా మొలిచిన ఆ కొత్త గోధుమ గింజను ఒకసారి చూడండి. How it looks like? అది ఎలా ఉంటుంది? How it looks like? ఎలా ఉంటుంది? గతంలో వేసిన దానిలాగా ఉంటుందా? Does it look like చెనక్కాయ? అది ఏమన్నా చెనక్కాయ లాగా ఉంటుందా? ఆయనే చెప్పేస్తాడు, నేను ఎందుకు. How it looks like? ఎలాగుంటుంది అది? గోధుమ గింజకు మొలిసి గోధుమ గింజలాగా ఉంటాయా ఎలాగుంటే చెప్పండి? It exactly looks like the corn that was buried and died. మీరు ఏ గోధుమ గింజ చేశారో అదే గోధుమ గింజలాగా ఉంటాయి మిగతా వచ్చిన గింజలు కూడా, సేమ్, తేడా ఏముండదు. So what is the secret here? ఇక్కడ ఉన్న రహస్యం ఏంటి? How it happened? How it got the new corn got the same shape like the old buried corn? What is the secret? ఇప్పుడు ఆ పాతదాన్ని పాతి పెట్టినప్పుడు క్రొత్తవి కూడా పాతదాన్నే పోలు ఉన్నాయి. దీని మధ్య ఉన్న రహస్యం ఏంటి? What is the secret? రహస్యం ఏంటి చెప్పండి? మీరందరూ వ్యవసాయకులు కదా, మీరందరూ వ్యవసాయం చేస్తుంటారు కదా, తెలీదా? రహస్యం ఏంటి చెప్పండి, తెలీదా? So what happened? All those new corn received the life of the buried and died corn. All of them got the life of that one dead corn. ఇప్పుడు ఆ గోధుమ గింజ చనిపోయినప్పుడు దాని నుంచి జీవము ఈ కొత్త గింజలకు ఏమైందంటే సరఫరా చేయబడింది. అందుకే దాన్ని పోలి ఈ కొత్త గింజలన్నీ ఉన్నాయి. So if you ask the new corn, oh corn, how you look like the old dead corn, what is the answer? Okay. Yeah, we received the life of that corn that died. ఒకవేళ ఆ కొత్తగా పెరిగిన ఆ గోధుమ గింజలను చూసి మీకు ఈ యొక్క గోధుమ గింజల స్వరూపము, ఈ యొక్క ఆకారం ఎలాగొచ్చిందంటే ఒక గోధుమ గింజ చనిపోయిందండి, దానిలోంచి జీవం మాలోకి ప్రవహించింది, అందుకే మేము వాటిని పోలి ఉన్నామని చెప్తారు. So that is the significance of the death. మరణం యొక్క సాదృశ్యం అది. So look at the corn and human beings. ఆ యొక్క గోధుమ గింజను తర్వాత మనుషులను మీరు చూడండి. Now there is so much of comparison between these two. ఈ రెండింటి మధ్య చాలా పోలికలు ఉన్నాయి. So how many parts a corn of wheat, how many main parts a corn of wheat got? ఒక గోధుమ గింజకు ప్రాముఖ్యమైన భాగాలు ఏంటో?
Or to understand, here corn of wheat is not produced. You are more familiar with paddy. Just think about paddy. ఇప్పుడు మనకి ఇక్కడ గోధుమలు పండవు కాబట్టి ఒడ్లు పండుతాయి కాబట్టి ఒడ్ల కోసం ఆలోచించండి. How many parts for a corn of paddy? ఒక ఒడ్డు గింజకు ఎన్ని ప్రాముఖ్యమైన భాగాలు ఉంటాయి? What is the outer part? ఓక అంటారు కదా దాన్ని, ఓకేనా? ఓక పైన ఉండే భాగం. What is the name? ఓక. Uka. Somebody said pottu. పొట్టు అంటారు కూడా. పొట్టు కూడా సరియే. సేమ్. ఓకే, అవుటర్ పార్ట్ పొట్టు. ఆ పై భాగాన్ని ఓక గాని పొట్టు గాని అంటారు. ఓకే. సెకండ్ పార్ట్, రెండో భాగం ఏంటి? తౌడు. తౌడు అంటే లోపల ఉన్న గింజకు పైన ఉంటది కదా ఆ లేరు, తౌడు. అండ్ ఇన్నర్ పార్ట్. మూడో భాగం ఏంటి? గింజ. ఓకే, అవుట్ ఆఫ్ దిస్ త్రీ పార్ట్, ఇన్ విచ్ పార్ట్ ఈస్ ద లైఫ్ ఈస్ హిడెన్? ఇప్పుడు ఒడ్డు గింజకి మూడు ముఖ్యమైన భాగాలు చెప్పాం కదా, పొట్టు, ఓక, గింజ అని. ఈ మూడట్లో ప్రాణం దేనికి ఉంటుంది? పొట్టుగా, ఓక, గింజగా? ఎట్లుంది? గింజ. The life is hidden in the ginja, inside, most inside part. చూడండి, జీవం అనేది అంతర్ధానంగా ఉన్న లోపల భాగంలో ఉంది, ఆ గింజకు ఉంది. So if the life is to come out from the most inner part, what should happen to that corn? చూడండి, ఆ యొక్క ఒడ్డు గింజ లోపల మూడో భాగంలో ఉన్న జీవం బయటికి రావాలంటే అది ఏమవ్వాలి? ఏమవ్వాలి చెప్పండి? The outer two part, that is the pottu and taudu, should die. చూడండి, పైన ఉన్న రెండు భాగాలు అంటే పైన ఉన్న ఓక, దాని కింద ఉన్న తౌడు, ఆ రెండు చచ్చిపోతే, మృతమైతే లోపల ఉన్న జీవం బయటకు వస్తుంది. Then only the life inside that will come out. ఆ లోపల ఉన్న జీవము ఈ పై రెండు భాగాలు చచ్చిపోతే బయటకు వస్తుంది. So you understand the significance of the death? మరణం యొక్క సాదృశ్యము, చిహ్నం మీకు అర్థమైందా? Now come to human beings. ఇప్పుడు మనుషుల్లోనికి వద్దాం. How many parts we have? మనకి ఎన్ని భాగాలు ఉన్నాయి? 3 parts. 3 భాగాలు ఉన్నాయి. Now think about the corn and compare ourselves. ఇప్పుడు ఆ ఒడ్డు గింజని మనల్ని కలిపి పోల్చుకుందాం. Now we have also a pottu. మనకు కూడా ఒక పొట్టు ఉంది. Which is that? ఏంటా పొట్టు? దేహం. That is our body. మన దేహము లేదా మన శరీరం పొట్టు లాంటిది అన్నమాట ఇది. Spiritually speaking, it is only a pottu. ఆధ్యాత్మికంగా మాట్లాడితే నిజంగా పొట్టే అది. But we are powder పూసి, spray పూసి, ఎన్నో ఖర్చు చేసి, how much we are spending for this pottu? ఈ పొట్టుకి ఎన్నో రాస్తాం, ఈ పొట్టుకి ఎన్నో సోకులు చేస్తాం, ఈ పొట్టు కోసం చాలా ఖర్చు చేస్తాం. మన అందరికి తెలుసు కదా ఇది పొట్టే అనే సంగతి. Inside there is taudu. లోపల తౌడు ఉందంట. Now what is taudu for us? మన తౌడు ఏంటి చెప్పండి? That is the soul. ప్రాణము. And inside again, దాని లోపలే ఉంది the spirit. ఆత్మ. So where is the life hidden? అసలు జీవం అనేది ఎక్కడ ఉంది? పొట్టులా తౌడులా? పొట్టులో ఉందా, తౌడులో ఉందా? జీవం. జీవం. It is in the spirit. ఆత్మలో ఉంది. So the spirit is to come out. ఆత్మ బయటికి రావాలి. So the outer two part should die. ఈ రెండు భాగాలు, పై రెండు భాగాలు చచ్చిపోవాలి. Now spiritually speaking, exactly the body is dead and the spirit and the soul together go to heaven as far as believers concerned. ఆధ్యాత్మికంగా వాక్యానుసారంగా వ్యక్తి చనిపోయినప్పుడు శరీరం మాత్రమే కుళ్ళిపోద్ది, ప్రాణము ఆత్మ దేవుని దగ్గరికి వెళ్ళిపోద్ది. అది ఆధ్యాత్మికమైన అంశం. So what I am emphasizing is, if the spirit is to come out, the outer part should die. ఇప్పుడు నేను చెప్పే ప్రాముఖ్యమైన అంశము లేదా మీకు వెలికి తీయాలనుకున్న అంశం ఏంటంటే, లోపలున్న ఆత్మ బయటికి రావాలంటే పైనున్న దేహము చనిపోవాలి. Now look at our Lord Jesus Christ. ఇప్పుడు ప్రభువైన యేసుక్రీస్తుని చూడండి. Now he was buried, he died and he was buried as a corn of wheat. ఆయన చనిపోయి ఒక గోధుమ గింజ వలె సమాధి చేయబడ్డాడు. And he is risen from the dead as the first corn or the first born. ఆయన ఆ సమాధిలో నుండి మృత్యుంజయుడై తిరిగి లేచి
జ్యేష్ఠుడుగా ప్రథమ గోధుమ గింజగా ఆయన లేచాడు. So when there is the first born in a family, we understand there are other children also born in that family. ఏ కుటుంబంలో అయినా జ్యేష్ఠుడు ఉన్నాడు అనంటే జ్యేష్ఠుడు వెనకాల మిగతా పిల్లలు కూడా ఉన్నారని అర్థం. So look at the family of Jesus Christ. యేసుక్రీస్తు కుటుంబాన్ని చూడండి. ఇప్పుడు Once upon a time there was only one person, only begotten son. In the family of God there was only one person like Jesus Christ. దేవుని కుటుంబంలో ఒకే ఒక వ్యక్తి అద్వితీయ కుమారుడుగా ఏకైక కుమారుడుగా ఉండేవాడు. ఆయన పేరే ప్రభువైన యేసుక్రీస్తు. But that is not God's plan. అది దేవుని ప్రణాళిక కాదు. So God wants to bring new children, more children in the family of God. దేవుని కుటుంబంలో దేవుడు కొత్త పిల్లలను అనేక మంది పిల్లలను దేవుడు సంపాదించాలనుకునేది ఆయన ప్రణాళిక. So all these new children born in that family should look like the firstborn Jesus Christ. ఆ దేవుని కుటుంబంలో పుట్టిన వారందరూ ప్రథముడైన లేదా జ్యేష్ఠుడైన యేసుక్రీస్తు సారూప్యాన్ని పోలి ఉండాలనేది ఆయన ప్రణాళిక. For that God allowed Jesus Christ, the corn of wheat, to die on the ground. దాని నిమిత్తము దేవుడు ప్రభువైన యేసుక్రీస్తుని ప్రథమ గోధుమ గింజగా చనిపోయి సమాధి చేయబడ్డాడు. And as the firstborn he rose again on the third day. మూడో దినమున ఆయన జ్యేష్ఠుడుగా తిరిగి లేచాడు, పునరుత్థానుడయ్యాడు. And all those who believe in him are subsequently they are also born in that plant. ఎవరైతే యేసుక్రీస్తునందు విశ్వాసం ఉంచుతారో వారు కూడా ఆ యొక్క మొక్క నుండి పుట్టిన గోధుమ గింజల వలె ఉంటారు. So all those children born in the family of God should look like the firstborn Jesus Christ. దేవుని కుటుంబంలో పుట్టిన పిల్లలందరూ ప్రథముడైన జ్యేష్ఠుడైన యేసుక్రీస్తును పోలి ఉండాలి. అది దేవుని ప్రణాళిక. So what God is doing? దేవుడు ఏం చేస్తున్నాడు దాని కొరకు? God is passing on the life of Jesus Christ to each believer when you believe in the Lord Jesus Christ. ప్రభువైన యేసుక్రీస్తునందు విశ్వాసం ఉంచిన ప్రతి విశ్వాసికి దేవుడు తన కుమారుడైన యేసుక్రీస్తు జీవాన్ని పంచుతున్నాడు. That is the significance of the believers, the Christians. క్రైస్తవుల యొక్క చిహ్నము లేదంటే సాదృశ్యం ముఖ్యమైన సంగతి అది. Now what the other religions are teaching? మిగతా మతాలు ఏం బోధిస్తున్నాయి? Now they have wonderful teachers, very good teachers and philosophers and wonderful teachings they gave for the people. అనేక మంది బోధకులు ఉన్నారు, తత్వవేత్తలు ఉన్నారు, అద్భుతమైన ప్రసంగాలు వారు చేస్తూ ఉంటారు. But the difference between the religions of the world and Jesus Christ is Jesus not only giving us the sermons and good teachings. మిగతా మతాలకు మిగతా మత బోధకులకు ప్రభువైన యేసుక్రీస్తుకి ఉన్న తేడా ఏంటంటే ఆయన వర్తమానాలు అందించడమే కాకుండా now he is giving his own life for those who believe in him. ఆయన యందు విశ్వాసం ఉంచే వారికి ఆయన సొంత జీవాన్ని ఇస్తున్నాడు. And only that method you can become like Jesus. Only when you receive the life of Jesus you can be like Jesus Christ. నీవు యేసుక్రీస్తు జీవాన్ని పొందుకున్నప్పుడు మాత్రమే యేసుక్రీస్తును పోలి ఉంటావు. ఆ పద్ధతి తప్ప మరొక పద్ధతిలో అది నెరవేరదు. So that is why the enemies of the gospel of Jesus Christ trying to prove that Jesus did not die. అందుకే యేసుక్రీస్తుకు శత్రువులైన వారు దాడి చేసే ప్రధానమైన అంశం ఏంటంటే యేసు ప్రభు చనిపోలేదు అని చెప్తున్నారు. Oh, how much they are trying to prove Jesus did not die. He was only unconscious for 3 days. He came back to life. He did not die. That is what they are trying to prove. వాళ్ళు ఎంత నిర్విరామంగా ప్రయత్నం చేస్తున్నారంటే యేసుక్రీస్తు సిలువలో అపస్మారక స్థితిలోకి వెళ్ళిపోయాడు, 3 రోజుల తర్వాత తిరిగి వచ్చాడు, కానీ ఆయన చనిపోయి బ్రతకలేదు అనేది వారి యొక్క ప్రధానమైన వాదన. And why we are emphasizing so much about the death and the burial and the resurrection of Jesus? ప్రభువైన యేసుక్రీస్తు వారి యొక్క మరణము తర్వాత ఆయన పాతి పెట్టబడ్డము పునరుత్థానం గురించి మనం ఎందుకు ఎక్కువ నొక్కి చెప్తామంటే because that is the foundation of our faith. మన విశ్వాసానికి అది పునాది సత్యము. And we are not satisfied with the teachings of our Lord Jesus. మనం ప్రభువైన యేసుక్రీస్తు వారి యొక్క బోధనలను బట్టే మనం తృప్తి చెందలేదు. We want the life of Jesus. That happens only when Jesus died. As a corn of wheat he died. When he died, he is transferring, he is passing on his own life for those who believe in him. ఆయన బోధలు మాత్రమే కాకుండా ఆయన జీవం మనకి కావాలి కాబట్టి ఆయన చనిపోయి తిరిగి లేవడం ద్వారా
ఆయన యందు విశ్వాసం ఉంచిన వారందరికీ ఆయన జీవం మనలోనికి ప్రవహించేటట్లు అనుమతించాడు. So that is the secret Paul is emphasizing there. We are all predestined, we are called to conform to the image of Jesus. మనమందరము ముందుగా నిర్ణయించబడ్డాం, ముందుగా పిలువబడ్డాం ఆయన కుమారుని స్వారూప్యము గలవారగుటకు అని అక్కడ పౌలు రాశాడు. Not just going to heaven is the main purpose of our salvation. The main purpose, as Paul, he says, I want to conform to the image of Jesus. That is why I am saved. రక్షించబడ్డంలో ఉన్న ప్రాముఖ్యమైన ఉద్దేశం పరలోకం వెళ్ళడం మాత్రమే కాదు, ఆయన కుమారుని స్వారూప్యమును ధరించుకున్న వారమై ఆయన వలె మారడానికి మనలను ఆయన రక్షణకు నిర్ణయించాడు అన్నది అపోస్తలుడైన పౌలు యొక్క ప్రాథమికమైన ఉద్దేశం. And the previous verse is a verse misunderstood by many believers. ఆ పై వచనము అనేక మంది విశ్వాసుల చేత అపార్థంగా అర్థం చేసుకున్నారు. What is written there? అక్కడ ఏమి రాయబడింది? 8వ వచనం, దేవుడు ప్రేమించు వారికి అనగా ఆయన సంకల్పం చెప్పున పిలువబడిన వారికి మేలు కలుగుటకై సమస్తము సమకూడి జరుగుచున్నవని ఎరుగుదుము. Many times we misquote these words. చాలా సందర్భాల్లో ఈ వచనాన్ని తప్పుడుగా మనం బోధిస్తూ ఉంటాం. If something good happen, if we get a job, get a car or some land, we say, oh, everything work together for my good. మనకు ఒక కారు కొనుక్కున్నా, ఒక ఉద్యోగం వచ్చినా, ఒక ఇల్లు కట్టుకున్నా, ఒక పొలం కొనుక్కున్నా, దేవుడు ప్రేమించే వారికి అన్ని సమకూడి జరిగిపోతున్నాయి అంటుంటాం. We mainly take the context out of place and connect it to material blessing. దేవుని వాక్యాన్ని సందర్భంలోంచి బయటికి తీసి భౌతికమైన వస్తువులకు ఆపాదిస్తూ ఉంటాం. But in which context Paul is using that word? ఈ పదాన్ని లేకపోతే ఈ వచనాన్ని ఏ సందర్భంలో పౌలు రాస్తున్నాడు అనేది చాలా ప్రాథమికమైన అంశం. The context is salvation and how a person can conform to the image of Jesus. ఇక్కడ ఉన్న సందర్భం ఏంటంటే రక్షింపబడిన వ్యక్తి ప్రభువైన యేసు క్రీస్తు వారి సారూప్యంలోనికి ఎలాగో మలచబడతారు అన్నది. And for that purpose a true believer who loves the Lord find opportunities in everything that happens in her life, in his life. ఒక నిజమైన విశ్వాసి తన ఆధ్యాత్మిక జీవితంలో సంభవించే ప్రతి సంభవాన్ని ఆయన కుమారుని సారూప్యంలోనికి మలచబడడానికి సాధనాలుగా వాడుకుంటాడు. And for example, you read the following verses to the end of that chapter, you will find so many different incidents happening. Some of them are very difficult, sorrowful, persecution, difficulties after difficulties. All these things are happening in the life of Paul. ఆ అధ్యాయాన్ని మీరు కిందకి చదివితే చాలా విచిత్రమైన, కష్టతరమైన, శ్రమలతో కూడిన ఇబ్బందికరమైన పరిస్థితులు అవన్నీ రాయబడ్డాయి. But all those things work together for the good of Paul. అవన్నీ కూడా దేవుని ప్రేమించు వారికి మేలు కలుగుటకై సమకూర్చి జరిగించాడని పౌలు భావించాడు. So what is that melu? What is that good Paul is referring there? ఇక్కడ సమస్తము మేలు కలుగుటకై అన్న మాటలో మనకు కలిగే మేలేంటి? The melu, that good is conforming to the image of Jesus. ఈ శ్రమలన్నిటి మధ్య ప్రభువైన యేసుక్రీస్తు సారూప్యంలోనికి మలచబడమే అత్యున్నతమైన మేలు విశ్వాసికి. There is no goodness, no melu God can give us more than that melu, that goodness, conforming us to the image of Jesus. ప్రభువైన యేసుక్రీస్తు సారూప్యంలోనికి మలచబడడం కంటే అత్యున్నతమైన మేలు ఇంకేది లేదు. దేవుడు ప్రతి కుమారునికి అదే ఇవ్వాలనుకుంటున్నాడు. So whenever we have problems in life, whatever the difficulties in life, we have to examine what way God is using this incident to conform me to the image of Jesus. ఎప్పుడైనా మన జీవితాల్లో ఒక భయంకరమైన సమస్యలు, ఇబ్బందులు వచ్చినప్పుడు ఈ సమస్యలు, ఇబ్బందులు ఆయన కుమారుని సారూప్యంలోనికి మలచబడడానికి నాకు ఏ విధంగా ఉపయోగపడతాయని నువ్వు ఆలోచించాలి. For example, look at Paul. అపోస్తలుడైన పౌలుని చూడండి. We read about him. He had a thorn in his flesh. అతను శరీరమందు ముళ్ళు ఉన్నది అని మనం చదువుతాం. We know it is not a good incident. అది చాలా మంచిదేం కాదు అతనికి. But Paul understood this incident, this thorn is for conforming him to the image of Jesus. అపోస్తలుడైన పౌలు దేహమందు ఉంచబడిన ఆ ముళ్ళు ప్రభువైన యేసుక్రీస్తు సారూప్యానికి అతను తీసుకువెళ్ళింది. So how through that thorn he was conforming to the image of Jesus? ఆ ముళ్ళు ద్వారా
పౌలు ప్రభు అయిన యేసుక్రీస్తు స్వరూపానికి ఎలా మారాడు? First we read that he prayed. Paul prayed like Jesus prayed. అపోస్తలుడైన పౌలు యేసుక్రీస్తు చేసినట్లు అలాగే ప్రార్థన చేశాడు ముమ్మారు. So that is conforming to the image of Jesus one way. If you pray like Jesus, you are conforming to the image of Jesus in one area of your life. ఆ ముళ్ళును బట్టి యేసుక్రీస్తు ముమ్మారు ప్రార్థించినట్లు పౌలు కూడా ముమ్మారు ప్రార్థించాడు, జవాబు పొందుకున్నాడు. కాబట్టి ఆ మార్గంలో ఆ భాగంలో యేసుక్రీస్తు సారూప్యం పౌలుకి ఏర్పడింది. And then we read that he humbled himself because of that thorn. ఆ ముళ్ళును బట్టి దీనుడుగా ఉన్నాడు. So when you humble yourself, you are conforming to the image of Jesus Christ in that area. నీ ఆ ముళ్ళును బట్టి నిన్ను తగ్గించుకొని దీనత్వంతో ఉన్నావు కాబట్టి క్రీస్తు సారూప్యం ఏర్పడింది ఆ భాగంలో నీకు. See, all these difficulties are used for the good. He find the positive side, the good side of that bitter experience in his life. అతని జీవితంలో సంభవించిన ఆ చేదైన అనుభవాన్ని బట్టి క్రీస్తు సారూప్యంలోనికి మలచబడే ఆ మేలు పౌలు గమనించాడు. So that is what we believers are also supposed to do. విశ్వాసులైన మనం కూడా ఆ విధంగా ఆలోచించాలి, గ్రహించాలి. So whatever difficulties that comes in our life, for God there is a plan, and that plan is ultimately conform you to the image of Jesus Christ. మన జీవితంలో ఏ కష్టము సంభవించినా దేవునికి ఒక ప్రణాళిక ఉంది. ఆ ప్రణాళికలో ప్రాముఖ్యమైన ఉద్దేశం ఏంటంటే ఆయన కుమారుని సారూప్యం నీకు రావాలి. So as matured believers, if you are a matured believer, you will not grumble and murmur when difficulties come. You will sit in the presence of God. Oh my Lord, why you are my Lord? I am your child. Why you allow this thing in my life? What is the purpose? How you want to conform me to the image of Jesus? Show me. You have to pray in the presence of the Lord. ఒకవేళ నువ్వు అనుభవం కలిగిన పెరిగిన విశ్వాసం అయితే శ్రమలు, ఇబ్బందులు, కష్టాలు నీ యొక్క జీవితంలోనికి సంభవించినప్పుడు నువ్వు ప్రత్యేకంగా దైవ సన్నిధిలో కూర్చుని, ఓ దేవా, ఇవి నా జీవితంలోనికి ఎందుకు వచ్చాయి? వీటి ద్వారా నేను నేర్చుకోవాల్సిన పాఠం ఏంటి? ఆయన కుమారుని సారూప్యంలోనికి నేను ఎలాగో మలచబడాలని మనల్ని మనం స్వపరీక్ష చేసుకుంటూ ఆయన సన్నిధిలో ఉంటాం. So this is the first lesson we have to study, that we are saved with a purpose to conform to the image of Jesus. మొట్టమొదటి పాఠం మనం ఇప్పుడు నేర్చుకున్నది ఏంటంటే, మనం ఎందుకు రక్షించబడ్డామంటే దానికి ప్రాథమికమైన ఉద్దేశం, ప్రణాళిక ఆయన కుమారుని స్వారూప్యం నీవు నేను కలిగి ఉండడం. And now different areas, there are different areas we can conform to the image of Jesus. చాలా చాలా భాగాల్లో లేదా చాలా చాలా తరగతులుగా మన జీవితంలో ఆయన స్వారూప్యం మనకి ఏర్పడుతుంది. So one area mainly I want to emphasize in this series of meetings. ఈ యొక్క తరగతుల్లో ధారావాహికంగా ఒక ప్రాముఖ్యమైన సంగతి మీ మధ్య నేను వివరించాలనుకుంటున్నాను. Now that is through the church. We are joined to a church, and through the church how God is conforming you to the image of Jesus. దేవుడు మనల్ని సంఘములో చేర్చడం ద్వారా మనను ఆయన కుమారుడైన యేసుక్రీస్తు సారూప్యంలోనికి ఎలాగో తీసుకొస్తాడో సంఘం యొక్క పాత్ర ఏమిటో మీకు తెలియజేయాలనుకుంటున్నాను. Now first of all, let us see clearly the relationship with the believer and the Lord Jesus Christ in the church. మొట్టమొదటిగా విశ్వాసకి లేదా ప్రభువైన యేసుక్రీస్తుకి మధ్య ఉన్న సంబంధము మనం ఆలోచిద్దాం. Now when we turn to the book of Ephesians, ఎఫెసీ పత్రికలో మనం త్రిప్పుదాం. Ephesians chapter 4, 4వ అధ్యాయం ఎఫెసీ పత్రిక, Ephesians chapter 4 and verse 15. 15వ వచనం మనం చదువుకుందాం. ప్రేమ కలిగి సత్యం చెప్పుచు క్రీస్తు వలె ఉండుటకు మనం అన్ని విషయముల్లో ఎదుగుదుము. What about the head? No reference about the head? That is not here. It is in 16. Which is the head? Even Christ. ఆయన శిరస్సు అయి ఉన్నాడు. That is next verse. ఆయన శిరస్సు 16. Have you noticed the relationship between a believer and the Lord Jesus Christ? చూడండి 16వ వచనంలో రాయబడింది, విశ్వాసికి ప్రభువైన యేసుక్రీస్తుకి మధ్య ఉన్న సంబంధం ఏమిటి? Our Lord Jesus Christ, now he is the head of the church. ప్రభువైన యేసుక్రీస్తు వారు సంఘానికి శిరస్సు అయి ఉన్నాడు. And we are joined to that head when you are saved. మనం రక్షించబడినప్పుడు ఆ యొక్క శిరస్సుతో అనుసంధానం చేయబడతాం, కలపబడతాం. How our body is attached to the head
spiritually we are attached to our head, the Lord Jesus Christ. మన దేహము మన శిరస్సుకు ఎలాగో అతకబడి అనుసంధానం చేయబడి ఉందో, ఆధ్యాత్మికంగా రక్షించబడిన విశ్వాసి ప్రభువుతో అనుసంధానం చేయబడి ఉంటాడు. And what is the purpose then? Why God is doing that? దాని వెనకాల ఉన్న ఉద్దేశము, ప్రాముఖ్యత ఏంటి, ఎందుకు చేస్తున్నాడు? What is the about the growth? What do we read there? ఆయన నుండి సర్వ శరీరము చక్కగా అమర్చబడి తనలోనున్న ప్రతి అవయవము తన పరిమాణము చెప్పిన పని చేయుచుండగా ప్రతి కీలు వలన కలిగిన బలము చేత అతుకబడి. Verse 15 we read about ప్రేమ కలిగి growth. సత్యం చెప్పు. Growth. ఆయన వాళ్ళు ఉంటే ఎదుగుతాం. So the purpose is the body should grow to the stature of the head, even the Lord Jesus Christ. చూడండి, మనం అన్ని విషయముల్లో ఆయన వలె ఉండడానికి ఎదుగుదాము అనేది ప్రాముఖ్యమైన ఉద్దేశం. దేహము ఆ శిరస్సును పోలి ఎదగాలి. The head is mentioned there, the body is mentioned there. అక్కడ శిరస్సు రాయబడింది, దేహము కూడా రాయబడింది. But which part is growing from this area? What do you understand? Which part is growing here? చూడండి, శిరస్సు చెప్పబడింది, దేహము కూడా చెప్పబడింది. ఈ రెండిట్లో ఏ భాగం పెరుగుతుంది? అక్కడ ఉన్న వచనం ప్రకారం Which part is growing? ఏ భాగం పెరుగుతుందండి? The head is growing or the body is growing? శిరస్సు పెరుగుతుందా, దేహం పెరుగుతుందా? Some are saying both, some are saying only body. Nobody saying head is growing. Nobody says head is growing. Now look, now to understand spiritual truth, sometimes we have to examine our own bodies. కొన్ని సందర్భాల్లో ఆధ్యాత్మికమైన సత్యాలు మనం అర్థం చేసుకోవడానికి మన దేహాన్ని కూడా పరిశీలించాలి. We are born with a head and a body. మనం శిరస్సు కలిగి దేహం కలిగి పుడతాం. Look at the size of both. ఆ రెండిటి యొక్క నిర్మాణము లేకపోతే ఆకారం చూడండి. Size చూడు. How big will be the head? పుట్టినోళ్ళకి తల ఎంత పెద్దగా ఉంటుందండి. And how big will be the body? దేహము, కాళ్ళు ఎంత సన్నగా చిన్నగా ఉంటాయి. We observe the head is not growing much, maybe little growth, but not growing much after the birth of a child. ఒక బిడ్డ పుట్టిన తర్వాత తల పెద్ద ఎక్కువ పెరగదు, కొంత పెరిగిద్ది, కానీ పెరిగేదంతా దేహమే. అవునా కదా? దేహం పెరిగినట్టు తల పెరిగితే ఏమవుద్ది? If in Godavari area, how is it? గోదావరి ఏరియాలో చూడండి. So when the child is born, the body is maybe 6 inch or 7 inch. ఒకవేళ పుట్టినప్పుడు పిల్లవాడు పుట్టినప్పుడు ఒక 6 అంగుళాలు 7 అంగుళాలు దేహం ఇంత పొడుగు ఉంటుంది అంతే. But after 20 years, 20 సంవత్సరాల తర్వాత ఏమవుద్దండి? దేహం ఏమవుద్ది? 6 feet, 6.5 feet. 6 అడుగులు 6.5 అడుగులు, అడ్డంగా 3 అడుగులు. How many fold? Many fold the body has grown. ఎన్నంతలో దేహము అభివృద్ధి చెంది పెరిగింది. But what about the head? తల కోసం ఆలోచించండి. If the body also grow like if the head also grow like the body, ఒకవేళ ఈ దేహం 6 అడుగులు అయినట్లు తల కూడా దీనికి సమానంగా పెరిగితే ఏమవుతుంది చెప్పండి? How it looks like? ఎలాగుంటో చెప్పాలి మీరు. Oh, it will be a monster. You cannot stand before that figure. చూస్తే ఒక దెయ్యంలా కనబడుతుంది, లేకపోతే ఒక రాక్షసులా కనబడుతుంది. మనం ఉండలేము అక్కడ ఇంత పెద్ద తలకాయ వేసుకుని ఉంటే. So some spiritual truth we can study here also. ఆధ్యాత్మికమైన సత్యం ఇక్కడ మనం చదువుతున్నాం. So we are joined to a head. మనం ఒక శిరస్సుకు అనుసంధానం చేయబడ్డాం. And that is our Lord Jesus Christ. ఆయన మన ప్రభువైన యేసుక్రీస్తు. There is no growth needed for him. He is stationary always. ఆయన పెరగాల్సిన అవసరం లేదు, ఆయన సంపూర్ణుడు. And what is needed is the growth of the body. ఇప్పుడు పెరగాల్సింది ఏంటంటే దేహం పెరగాలి ఆ శిరస్సుకు అనుగుణంగా. So that is the process going on as long as we live in this world. ఈ లోకంలో జీవించినంత కాలం ఆ శిరస్సుకు అనుసంధానం చేయబడిన దేహము దానికి అనుకూలంగా పెరుగుతూ ఉంటుంది. If you don't grow, if you don't your body don't grow like that, there is something wrong with your body. ఒకవేళ నీ దేహము అలాగ పెరగకపోతే ఏదో సమస్య ఉంది నీ దేహంలో.
So why all these things shows? It shows our spiritual growth. ఇవన్నీ దేవుడు ఎందుకు మనకు చూపిస్తున్నాడంటే ఇవి మన ఆధ్యాత్మికమైన అభివృద్ధికి చిహ్నాలు. We are joined to the head, our Lord Jesus Christ. The body is to grow as per the stature. There is a standard God has set as per the stature and the standard we have to grow. దేవుడు మనకు నియమించిన ఆ యొక్క నిర్మాణము ప్రకారము, ఆ క్రమము ప్రకారము మనమందరము పెరగవలసిన వారుగా ఉన్నాము. And that is the main purpose you are brought to the church. సంఘానికి నీవు తీసుకురావడంలో ప్రాముఖ్యమైన ఉద్దేశం అది. And the main purpose of your life in the church is to help you to grow to the image of Jesus Christ. సంఘము యొక్క ప్రాధాన్యత నీలో ఏమిటనంటే క్రీస్తు సారూప్యంలోనికి నీవు పెరగడానికి దేవుని సంఘము దోహదపడుతుంది. So all the arrangements are made within the church itself to make you grow to the image of Jesus Christ. మందిరములో ఏర్పరచబడిన క్రమములన్నీ కూడా నీవు క్రీస్తు సారూప్యంలోనికి ఎదగడానికి సహకరిస్తాయి. So when we look at the arrangements God made in the church, you will understand all these arrangements are for that purpose, mainly to take you to the image of Jesus Christ. సంఘములో ఉన్న ఈ క్రమములు, ఈ పద్ధతులన్నీ కూడా నీవు క్రీస్తు సారూప్యంలో ఎదగడానికి ఉపయోగపడే సహకరించే సాధనాలుగా ఉంటాయి. Now turn to the arrangements God made in the church in the book of Acts chapter 2. అపోస్తల కార్యాల గ్రంథములో 2వ అధ్యాయంలో దేవుడు సంఘంలో ఏర్పరిచిన ఆ క్రమములు రాయబడ్డాయి. Now Acts chapter 2, 2వ అధ్యాయము అపోస్తల కార్యాల గ్రంథం verses 41 and 42, very familiar verses. మనందరికీ సుపరిచితమైన లేఖన భాగాలు 41, 42 వచనాల్లో మనం చూస్తే, కాబట్టి అతని వాక్యము అంగీకరించిన వారు బాప్తిసం పొందిరి. ఆ దినమందు ఇంచుమించు 3,000 మంది చేర్చబడిరి. వీరు అపోస్తుల బోధ యందును, సహవాసమందును, రొట్టె విరుచుట యందును, ప్రార్థన చేయుట యందును ఎడతెగక ఉండిరి. అప్పుడు Okay. 41. See how the early church functioned in Jerusalem. యెరూషలేములో ఉన్న ఆ ప్రప్రథమమైన సంఘము ఎలాగో పనిచేసిందో చూడండి. Now those who received the word or the gospel, they received the Lord Jesus Christ in their heart, and as a sign of that they got baptized. ప్రభువైన యేసుక్రీస్తు సువార్త విన్నవారు ప్రభువైన యేసుక్రీస్తుని రక్షకునిగా స్వీకరించారు. దానికి గుర్తుగా బాప్తిస క్రమంలో వాళ్ళు పాలు పొందారు. So what happened in their life? Why they got baptized? వారు ఎందుకు బాప్తిసం తీసుకున్నారు? వాళ్ళకి ఏమి సంభవించిందని బాప్తిసం తీసుకున్నారు? To understand that, we have to turn to the book of Romans chapter 6. అది అర్థం చేసుకోవాలంటే రోమాపత్రిక 6వ అధ్యాయానికి మనం వెళ్ళాలి. What happened when they believed in the Lord Jesus? ప్రభువైన యేసుక్రీస్తునందు వారు విశ్వాసం ఉంచినప్పుడు వారికి ఏమి సంభవించింది? Romans 6 and verse 6, what do we read? 6వ అధ్యాయము 6వ వచనం రోమాపత్రికలో మనం ఏం చెబుతాం? ఏమనగా మనం ఇంకను పాపమునకు దాసులము కాకుండుటకు పాప శరీరము నిరర్ధకమన్నట్లు మన ప్రాచీన స్వభావం ఆయనతో కూడా సిలువ వేయబడినని ఎరుగుదుము. చనిపోయిన వాడు పాప విముక్తుడని తీర్పు పొంది ఉన్నాడు. Okay, have you seen what is happening to a person when you believe in the Lord Jesus? ప్రభువైన యేసుక్రీస్తునందు విశ్వాసం ఉంచిన విశ్వాసికి ఏమి సంభవిస్తుందో మీకు అర్థమైందా? వచనం చదివినప్పుడు, when you believe in the Lord Jesus Christ, a death takes place in your inner life. నీవు యేసు ప్రభువునందు విశ్వాసం ఉంచినప్పుడు నీ అంతరాత్మలో మరణం సంభవిస్తుంది. Who is dying in your life? నీలో చనిపోయిన వాడు ఎవరు? Now in English it says that old man is crucified. ప్రాచీన స్వభావము ఆయనతో కూడా సిలువ వేయబడింది. Now there was an old man, or that Adam is living in you. ప్రాచీన స్వభావం అని ఇక్కడ ఉంది. ప్రాచీన పురుషుడు అంటే ఆదాము, పాత ఆదాము నీలో జీవిస్తున్నాడు. So when you look to the Lord Jesus, who is the last Adam, Jesus Christ is the last Adam. ఆ మొదటి ఆదాము అయితే చివరి కడపటి ఆదాము యేసు ప్రభు. There are 2 Adams mentioned in the word of God. దేవుని లేఖనాల్లో 2 ఆదాములు రాయబడ్డారు. One is the first Adam and the other one the last Adam. మొదటి ఆదాము, కడపటి ఆదాము. So they represent 2 heads of families. ఆ 2 కుటుంబాలకు శిరస్సులుగా వారు ప్రతినిధులుగా ఉన్నారు. In the sight of God, there are only 2 families in this world. ఈ లోకంలో దైవ దృష్టిలో 2 కుటుంబాలు మాత్రమే ఉన్నాయి.
Now in one family, the first Adam of Eden is the head. మొట్టమొదటి కుటుంబానికి శిరస్సు ఎవరంటే ఏదెను తోటలో ఉన్న ఆదాము. And the other family, the head is our Lord Jesus Christ, the last Adam. మరొక కుటుంబానికి శిరస్సు ఎవరంటే కడపటి ఆదామైన మన ప్రభువైన యేసుక్రీస్తు వారు. So when you believe in the Lord Jesus Christ, the last Adam, what happens? ఒక వ్యక్తి ప్రభువైన యేసుక్రీస్తునందు విశ్వాసం ఉంచినప్పుడు అతనికి ఏమి సంభవిస్తుంది? The first Adam is dying in you. ఆ మొదటి ఆదాము కుటుంబంలో ఉన్న నీవు ఆ ప్రాచీన పురుషుడు చచ్చిపోతాడు. Is it true? నిజమేనా? Is it true? నిజమేనా? What is the proof? దానికి రుజువేంటి? That Adam died. Any proof for that? మనలో ఉన్న ఆ మొదటి ఆదాము చచ్చిపోయాడనడానికి రుజువేమైనా ఉందా? What is written there? అక్కడ ఏం రాయబడింది? Knowing this. ఎరుగునట్లుగా. ఎరుగుదుము. It means you have to know that. అది నువ్వు ఎరగాలి. There is no other proof for that. దానికి వేరే రుజువులే ఉండవు, నీకే తెలిసిపోద్ది. You have to know that because this is God's word. ఇది దేవుని వాక్యము అని నీవు ఎరగాలి. This is the faith in God's word. దేవుని లేఖనములందు విశ్వాసం అది. You have to believe God's word that old Adam died. పాత ఆదాము చచ్చిపోయాడు అని నీవు లేఖనానుసారంగా నమ్మాలి. Why that old Adam should die? ఎందుకు ఆ పాత ఆదాము చచ్చిపోవాలి? Because there is a last Adam. కడపడి ఆదాము ఉన్నాడు. So from that moment onwards, the last Adam should get preeminence in our life. ఆ మొదటి ఆదాము చనిపోవడం ద్వారా ఆ కడపడి ఆదాము మనలో సంతరించుకోవాలి, ప్రాముఖ్యతను సాధించాలి. So one person should die, the other person should live. ఒక వ్యక్తి చచ్చిపోవాలి, మొదటి ఆదాము. మరొక వ్యక్తి కడపడి ఆదాము మనలో జీవించాలి. Otherwise you cannot grow to conform the image of Jesus. అలా జరగకపోతే క్రీస్తు సారూప్యంలోనికి నువ్వు పెరగలేవు. So the first thing to happen in your life is the old Adam should die. మొట్టమొదటి సంభవం నీలో సంభవించవలసింది ఏంటంటే ఆ మొదటి ఆదాము చచ్చిపోవాలి. But very sad that in many believers' life that is not practically, theoretically it is correct, but practically it is not happening. చాలా విచారకరమైన పరిస్థితి. చాలా మంది విశ్వాసుల జీవితాన్ని మనం చూస్తున్నప్పుడు ఇది సిద్ధాంతపరంగా సరియే కానీ అనుభవంలో మాత్రం చాలా మంది జీవితంలో మొదటి ఆదాము చచ్చిపోలేదు. Though they are baptized, they are still living under the control of that old Adam. వారు తిరిగి జన్మించి బాప్తిసం తీసుకున్న ఆ మొదటి ఆదామే వీరి మీద రాజుగా ఉన్నాడు, వాళ్ళని నియంత్రిస్తున్నాడు. They are not trusting the last Adam for all their needs and obey him in everything. That is why that old Adam still prominent in their life. ఆ కడపటి ఆదాము మీద వారి యొక్క ప్రతి అవసరము నిమిత్తం ఆయన మీద ఆధారపడలేదు, ఆయనకి అన్నిట్లో ప్రాముఖ్యత ఇవ్వని కారణాన్ని బట్టి ఆ మొదటి ఆదామే వీళ్ళని పరిపాలిస్తున్నాడు. So do you have a desire to grow to the image of Jesus Christ? నీలో యథార్థంగా ప్రభువైన యేసు క్రీస్తు సారూప్యానికి మలచబడాలనే కోరికున్నదా? The first step that should happen in your life is the old Adam should die. You have to consider him as dead. మొట్టమొదటి సంగతి నీలో జరగవలసింది ఏంటంటే ఆ మొదటి ఆదాము చనిపోయాడని నీవు ఎరగాలి, గుర్తించాలి. I am no more a member of that old Adam's family. Now I am a member in the last Adam's family. I don't want to do anything connected with that old Adam. ఆ యొక్క పాత ఆదాము, ఆ పాత ప్రాచీన పురుషుని కుటుంబానికి సంబంధించిన వాడిని కాను, అతనికి నాకు సంబంధం లేదు, నేను కడపడి ఆదామైన ప్రభువైన యేసుక్రీస్తు సంబంధిని అని నువ్వు గ్రహించాలి. So that baptism was not just a ritual for those believers. It was something very practical. They were confessing goodbye to that old Adam. Now we are in the new family, the family of Jesus Christ. ఆ దినమందు ప్రభువాక్యం అంగీకరించి బాప్తిసం పొందిన వారికి అదొక ఆచార సంబంధమైన వ్యవహారం కాదు, కానీ ఆ పాత ఆదాముకి గుడ్ బై చెప్పాడు. కొత్త ఆదాముకి వారు ఆ నూతన కడపటి ఆదాము కుటుంబంలోనికి వారు చేర్చబడ్డారు. ఆదిమ సంఘ విశ్వాసులు.
Why so many problems in our assemblies these days? ఈ దినాల్లో మన సంఘాల్లో ఇన్ని భయంకరమైన పరిస్థితులకు కారణం ఏంటో తెలుసా? The so-called baptized believers, their old Adam is not dead. ఎంతో విశ్వాసులుగా పిలువబడుతున్న వారు, బాప్తిసం పొందిన వారుగా పిలువబడుతున్న వారి జీవితంలో మొదటి ఆదాము చచ్చిపోలేదు. They don't really repent their sin. They don't leave the sin, don't hate the sin and love the Lord Jesus and come to the Lord Jesus. వారు పాపం విషయమై పశ్చాత్తాపడరు, పాపం విషయమై వారు ఒప్పుకోరు, దాన్ని విడిచిపెట్టడానికి ఇష్టపడరు, ప్రభు వైపు తిరగడానికి వారికి మనసు లేదు. When some marriage proposal come, it is at that time somebody is suggesting, oh, that boy, that girl is not baptized. వివాహం వచ్చి సందర్భం వచ్చిందనుకోండి, ఆ యొక్క విశ్వాసి, ఆ యొక్క తమ్ముడు, ఆ యొక్క చెల్లి మారు మనసు పొంది బాప్తిసం తీసుకున్నారని చెప్తే, so suggestion is made, boy, if you are not baptized, you may not get a good girl. ఒకవేళ బాప్తిసం తీసుకోకపోతే వాళ్ళతో చెప్పేది ఏంటంటే, నువ్వు బాప్తిసం తీసుకోకపోతే నీకు మంచి భార్య మంచి భర్త రారని వాళ్ళకి చెప్తారు. For this sort of material benefits, people get baptized without real repentance in their heart. నిజమైన మారు మనసు అనుభవం లేకుండా భౌతికమైన ఆశీర్వాదాల కొరకు కొంతమంది బాప్తిసం తీసుకుని సంఘంలో చేరిపోతున్నారు. The number of so-called believers, so-called I am using because they are not really truly born again believers. వాళ్ళు విశ్వాసులుగా పిలువబడుతున్నారు అని నేను ఎందుకు అంటున్నారంటే, వాళ్ళు నిజంగా మారు మనసు పొంది రక్షించబడి బాప్తిసం తీసుకున్న వారు కాదు. Who will be responsible if the so-called believers end up in the lake of fire one day? ఒకవేళ ఈ విశ్వాసులుగా పిలువబడుతున్న వారు నరకానికి వెళ్ళిపోతే బాధ్యత ఎవరు వహిస్తారు? Now we have to be very careful. In the fear of God, we have to deal with this subject. These are all very serious matters. ఇవి చాలా తీవ్రంగా పరిగణించవలసిన అంశాలు కాబట్టి వీటి మీద తీవ్రంగా మనం కసరత్తు చేయాలి, ఆలోచించాలి. That is why our brethren assemblies once upon a time very gigantic and fiery churches just become nominal churches. Only some organization like work is going on in many places. బ్రదరన్ సంఘాలు అద్భుతమైన సంఘాలుగా, అగ్ని జ్వాలలుగా ఉన్న సంఘాలు నేడు నామకార్థ సంఘాలుగా మిగిలిపోయి ఏదో కార్యక్రమాలు వ్యవహారాలు జరుగుతున్నట్టుగా మాత్రమే మనం చూస్తున్నాం. So those who are only truly believe in the Lord Jesus, repenting their sin, accepting the Lord Jesus, they were baptized because their old Adam died. They want to grow in the stature of the last Adam, the Lord Jesus Christ. నిజముగా మారు మనసు పొంది పశ్చాత్తాపడి ప్రభువుని అంగీకరించిన వారు, సువార్తను నమ్మిన వారికి బాప్తిసం ఇవ్వాలి. ఎందుకంటే వారిలో మొదటి ఆదాము చనిపోతారు, కడపడి ఆదాము వలె జీవించాలనే కోరిక వారిలో ఉంటుంది. Now the remaining lessons one by one we will discuss in the coming classes. మిగిలిన పాఠాలు తర్వాతి తరగతుల్లో మనము ఒకదాని తర్వాత ఒకటి ధ్యానం చేద్దాం. Now we have seen the purpose of our salvation, the arrangement God is making within the assembly to grow to the stature of the Lord Jesus Christ. మనము రక్షణ యొక్క ప్రాముఖ్యత చూసాం. సంఘములో మనం ఆ రక్షణ ప్రాముఖ్యతలో ఎదగడానికి దేవుడు ఏర్పరిచిన సదుపాయాలు కూడా మనం ధ్యానించాం. ఒకటి, May the Lord's name be glorified. దేవుని నామం ఘనపరచబడును గాక.